的确，目前 Omicron 疫情所到之处，有如海啸一般，各处都是爆发的例子。我们就以美国目前最严重的情况来说吧，美国目前的平均每1秒钟就新增加4个确诊的病例，光7天就增加了250万的病例。而哥伦比亚大学的估计，未来2周之内可能还会翻倍。这还不包括很多人已经自己染病而浑然不知，因为几乎是没有症状，而这是一个新的趋势的发展。当然，悲观的人预料，目前的情况可能还只是刚开始，前所未见的还在后面的。而且估计在未来3周之内，美国当地可能至少还有4万多人可能会因此死亡。但也有人乐观的估计，认为就因为传染速度快，因此，目前未来确诊的人数会快速的增加，再加上加强疫苗的注射，可能在1月底或2月初的时候会达到某种的群体免疫。对人类的经济生活目前暂时是的影响，但似乎影响的是比较温和的形式。我们可以举南非作为一个例子，记不记得 Omicron 病毒就从南非开始？南非到了12月27、28号的时候，南非政府的新估计，它的住院病例数字都在下降。甚至南非政府还一度考虑要取消隔离跟检测的这个追踪制度，当然引起了群情哗然，它最后还是恢复了隔离制度。可以看到，很多人在一代的感觉到这个疫情似乎是朝向比较温和的发展，但是谁能够保证呢？因此，世界各国采取了，特别欧美国家还是不同的一些管制措施，但显然到目前为止，经济管制已经不再是选项。而最大家加强的，也就是加强检测追踪，以及加强追踪疫苗的注射。农用璀璨烟火挥别2021，身在台湾的我们何其幸运！原以为疫情渐露曙光，没想到年底 Omicron 病毒搅局，只剩雪梨、杜拜和曼谷等地照常办跨年，其他的不是取消就是缩水。纽约时报广场倒数，观赏区人数大幅缩减约1/4，只开放约1.5万个名额。从伦敦到巴黎，欧陆各大城市陆续宣布取消官方跨年，低调迎接2022。岁末佳节成了欧美国家实践与病毒共存的新一波抗疫压力测试。目前态势发展显然不妙。I'm highly concerned that Omicron, being more transmissible, circulating at the same time as Delta, is leading to a tsunami of cases. 疫情海啸已经成真。耶诞节前单日新增来到24万，已逼近历史新高。耶诞节后单日新增飙破50万例 ，Omicron 就占70%以上。全美各地筛检站更再度涌现排队人潮。面对惊人数字 ，CDC 却做出大胆决策，将无症状确诊者的隔离天数从10天缩短为5天。It is safe to do that if you look at the chance of getting a transmission in that second half of that 10-day period, it's considerably less than in those first few days. So on balance, if you look at the safety of the public and the need to have society not disrupted, this was a good choice. 为了舒缓医疗体系负担，佛奇替 CDC 背书，修改隔离规定是有科学根据的。但他也强调，美国这波疫情最糟糕的阶段还没到。I would imagine, given the size of our country and the diversity of vaccination versus not vaccination, that it likely will be more than a couple of weeks, probably by the end of January, I would think. 不过，历经2年疫情考验，欧美民众早已防疫疲劳。跨年前1星期，英国单日新增已破10万，并在1周后翻倍。12月30日这一天已近19万例，法国破20万例，意大利、葡萄牙、希腊都创新高。但防疫措施一变严，就惹来民怨。西班牙巴塞隆纳街头，示威民众多数没戴口罩。比利时一度宣布关闭剧院、电影院等文化场所，老百姓和业者抗议之后，政策法夹弯，又重新开放。On est ravis d'avoir résisté et on a gagné ce qu'on avait commencé comme combat. Ce n'était pas qu'une question financière, c'était vraiment un combat pour les spectateurs aussi.
伦敦宣布进入重大事件状态，甚至开始搭建起野战医院，以防病例激增。但百姓似乎习以为常。Just live your life, and it's new normal now. I've been triple vaccinated, and as you can see, there's probably enough social distance. Quite honestly, I think a lot of people are safe. 疫情一如预期，在年末假期间扩散。本周全球单日新增病例连续3次打破历史纪录，更首度超过100万。确诊数字在我们看来实在惊人。与病毒共存的西方国家民众似乎没什么焦虑感。对照美英两国的疫情海啸，新加坡的与病毒共存成效倒是令人啧啧称奇。10月中旬起，新加坡宣布逐渐放弃清零后，确诊几乎天天2-3千例，一度飙到5000例之多。不再执着于确诊数，而是逐渐扩大接种者有别的适用范围，完整打完2剂疫苗者才能进商场和景点，或回工作场所办公。原本允许澳洲、美国等20多国已完整接种的旅客搭乘特定航班或巴士可以免隔离入境。Omicron 疫情升温后立刻暂停，守住了这波跨年前的疫情，而且守得意外的好。从10月高峰一路直线下降，到了12月底，单日新增只剩200-300例。于是，新加坡在跨年假期迎接了国旅大爆发，有饭店订房率破90%。不同于欧美国家一口气说解封就解封，新加坡采取中间路线，过程循序渐进，加上严谨的染疫追踪系统，在与疫共存模式上成效明显优于欧美。Well, as you guys know, I'm an optimist by nature, but I am very cautiously optimistic about Omicron. When it came on the scene, its remarkable ability to be able to spread so quickly to so many people, was important to look at. It really brings along with it immunity, and that's our key out of the pandemic. Obviously, I don't have a crystal ball, but let's see what happens. I suspect this is going to start in early 2022. 专家分析，比起置人于死 ，Omicron 似乎更想找到宿主，维持生存空间。若疫情持续朝感冒化发展，共存策略可能比清零更务实些。无论清零或与病毒共存，都有代价。Omicron 不见得是最后一个打乱民众生活步调的变异株。能否在2022年宣告落幕，该是迎接新年的此刻，全民共同的深切期盼。